야, 안 돼. 아이씨. 아, 됐다. 아, 감사합니다. 아... 나연이 어디 가냐고. 아저씨 어디 갔어요? 카톡 에이전트. 생각 안 해줘. 종이 있다고? 있대. 종이 어디지? 떨어지세요 그냥. 종 어디야? 종까지 간 거야? 소홍이 또 벽에 부딪잡혀 있으면은 구해주러 가야겠다. 일로 와. 아니야, 난 갈 수 있어 한 번에. 지금이니? 와. 참여 뭘까? 포장됐다. 저장됐어. 저장됐다는 거는 나연 씨가 이미 우리보다 한 단계 앞서가서 저장을 해버렸다는 얘기인가 아닌가? 차 옆에 있는 종? 좀 멀다는데? 쟤 어디가 있는? 이거 풍차를 잡아야 되나? 핫! 아, 풍차 옆에 있는 중. 잠깐만, 이거 어디로 가야 돼? 저 줄 타고 가는 것 같은데? 그럴 리가. 너무 어려운데? 내가 지금 풍차 위에 매달렸거든? 이렇게 가면은 여기로 올 수 있어. 어딘데? 따이야. 너네도 풍차에 매달려서 여기로 와봐. 여기가 저 어딘데? 줄은 너무 힘들어. 여기가 어디야? 나 여기 있잖아, 여기 있잖아. 안 보이지 왜? 유일하게 갈 수 있는데. 보라 색깔 머리. 아 저기. 찍으면 되니 혹시? 어딘지 안 보여. 밑에 봐봐 밑에. 밑에 응? 보세요. 나 이거 아니야, 왔는데? 너 뒤에 봐봐. 잠깐, 그래서 어이 나연 씨, 나연짱은 어딨노? 에이전트 어딨어, 에이전트? 아직 종에 있어요? 종이 대체 아니 어디야? 그래서 종이 어디야? 야, 멀미난다 이제. 나도. 이 게임 시점 변환이 너무 다이나믹해가지고. 인정. 아 여긴 뭐 없어. 아니 이렇게 아무것도 없을 거면서 집은 왜 자꾸 만들어 놓는 건데? 야 여기 판자 있다. 판자가 있고 널뛰기처럼 이렇게 하는 거 나무통이 아닌가? 있어. 이거 여기다 그래? 나무통 세워놓고 판자로. 아 오케이. 기울어서 올라가야 된다. 어 둘 다 가져와. 이렇게 가져와. 이래라 핫산들. 야 이 자식아 도와줘. 근데 너무 빨리 왔는데? 저거 도와줘 저거. 오케이. 야 잠깐만, 저거 이것도 이 모루. 근데 턱조가리 끈다. 좀 개섹시한데 자세가. 야, 이 모루로 뭔가 하는 거다. 이거 모루 장난 아니게 무겁다 이거. 이래라 아싸. 이거 그거구나. 그 지렛대 아 그 그 왼쪽 오른쪽 똑같이 하지 말고 엄청 짧은 곳에다가 하면은 나머지 쪽이 되게 높게 가잖아. 그 짧은 곳에다가 이 엄청나게 무거운 모루를 올려놓는 것 같은데? 그치. 맞아. 일단 해봐. 모루를 위에 올려놓을까? 응. 올려놔봐. 잠깐만요. 나 멀미나, 빨리 와. 오케이, 됐다. 그 다음에 이제 통나무라. 통나무를 하나 둘 셋 하고 옮길까? 들어
옵야. 다들 어디세요? 풍차 야. 밑에요. 모르를 나중에 놔야 되는 거 아니냐? 그런가? 아니야, 그냥 이거 타고 올라가는 거야. 됐다 야. 우리 그 정식 루트 같은데요. 여기가 풍차 아, 날개 잡고 떨어질 수 있는 곳이 있어요. 우리 지금 거기 있어요. 거기서 아, 죽으면 돼. 이건 뭐야? 아이씨. 이거 뭐야? 이거 깬 뭐야? 거 아닌가 우리? 지하 동굴이 있는데 깬 거 같아. 동굴이야? 그럼 깬 게 아닌데? 밑에 뭐 없는데? 잠깐만 이 양동이 수상하니까 이 양동이 하나 데리고 가자. 그러니까 양동이 수상하다. 양동이 어떻게 꺼내? 올라갈 수 있나? 판자 한 번에? 못 올라가나? 못 올라가. 말이 안 되는데 높이가? 그래서 저 사람 종이 어디 있는지 도대체가 모르겠는데. 아. 나 떨어졌어, 아래로. 아하. 아래로 떨어져야 돼? 떨어지는 거. 아래. 생각보다 녹화 시간이 긴데? 어디야, 여기? 아니 어디로 가야 되노? 사막에 왔어요. 아. 네, 사막으로 들어갔는데 왜 죽으니까 다시 그 위로 돌아오지? 저장이 안 된 거지. 이 길이 아니라는 건가? 여기도 아니야. 여기 완전 그거야. 어지러. 어디로 가? 내가 볼 때 여기 밑에 떨어진 거 아니야. 거기로 가는데 내가 아까 위로 갔어. 잠깐만. 야, 흔들지 마, 어지러. 근데 양동이를 떨어뜨린다 해도 양동이로 뭘 하는 거지? 이거 저장은 되는 거야? 모르겠네 나는. 약간의 리프레시. 올라왔어 여기. 야 그래서 어디로 가야 되냐? 여기 밑에가. 일단 여기 올라왔어. 한자 쌓았어. 너네 다 어디 갔어? 아! 이 양동이만큼만 여기 내려가야 되나 보다. 거기에 길이 있어? 거기에 그 절벽에 뭐가 있거든? 가봐. 어지러워서 못 가겠어. 다 떨어지면 안 되고 적당히 떨어져. 나 좀 밀어줘. 밀어줘. 너네 어디 나? 갔어? 밀어줘. 정유진. 아씨, 밀어줘. 짜증나. 어디 있어 너네? 거기 죽으면 오는 그 나무 있던데. 죽으면 오는 나무? 너네 사막에서 아직 위에 떨어져. 있어? 이 양동이만큼만 내려가야 되나 봐. 잠깐만. 근데 그런 거 치고는 나는 지금 야, 내가 못 잡고 있어. 빨리 와. 양동이 타. 근데 알았어, 그런 기다려. 거 치고는 나는 지금 뭔가 길을 잘 왔는데? 아 그래? 기다려. 어디 그래도 너네 갔냐. 거 하려던 거 하고 있어. 나 여기 있어. 위에 봐봐. 자룡. 그 뒤돌아서 위에 봐봐. 여기 있잖아. 보여. 어. 놨어. 나 양동이 놨어.
지랄 진짜. 괜찮아. 저기 뭐야 유진이 왜 저기 매달려 있어? 흔들면 뭐 어떻게 타? 아, 야, 뭐, 야야야야야야야야! 다리 만들고 난 상렬이 사망. 장거리. 다리를 저렇게 해놓으면 어떻게 가? 한번 이걸로 가보겠어. 이거 올라가면 되는 거 아니야? 안 올라가지 돼? 어허. 그 방은 어디야? 그래서 아까 그 종 거기 계속 있나봐. 종이 어디 종을 말하는 거지? 안 보인대 우리 쪽에서. 여기서 아니 뭔데? 거기서 가봐, 올라가봐. 실패. 안돼. 아, 멀미나. 그니까 이게 어떻게 가는 거야 여기서 그래서? 뭐야 여기 또 쓰러지는 저런 게 또 있네? 이렇게 해서 몇 개를 해야 되나? 그런가 본데. 야, 아, 우리 이렇게 밖에 무거워서야 뭔. 음, 됐다. 저장됐어? 아니 그게 아니라 여기 올라올 수 있는 길을 찾았어. 그리고 저기 하나 더 있거든? 오케이 여기로 올라올 수 있는 거 알았으니까 저것도. 얘들아 여기 와봐. 자룡아 가봐. 아니 그냥 난 너네 보여주려고 하는데 굳이 안 와도 돼. 여기 보면은 이거를 뭐 밀고 당기고 이렇게 해가지고 이거를 없앨 수 있어. 무너뜨릴 수 있어. 너 거기로 올라가봐. 내가 이거 없애는 동안. 얘는 왜 안 되냐? 저건 아까 됐는데. 아으 멀미나 죽겠으니까 빨리 되라. 저기로 올라가서 뭘 해야 되나? 쉣. 아 진짜. 근데 나연이는 거기서 뭐 하고 있어? 에이전트 살아 있나요? 살아는 있네. 탐험하고 있대. 탐험. 길이 있는데 여기? 그 길이 아까 내가 말한 저 돌덩이를 자룡 그 돌덩이. 아. 그 이쪽으로 그러니까 이쪽이라고. 그 지금 네가 보는 아니 거기 말고. 그 방향으로 돌덩이 밀면은. 근데 밀리니 그거? 안 밀려. 땡겨야 되나 봐. 여기로도 갈 수 있는 거 아닌가? 그러면은 뻥 하면서 그렇게 돼. 에이. 거기 뭐 있어? 어떻게 올라갔어 먹는데? 너네? 여기로 와야 그냥 길이 생겼어 여기. 길이 어디야? 그러면 나 여기서 한번 길 여기서 저기를 어떻게 만들어볼게. 가지? 이렇게. 야, 이거 움직일 수 있는 거 아니야? 됐다. 왜 저걸 됐다. 여기 올라올 필요 없었네. 근데 난 왜 떨어졌다. 개빡친다 진짜. 씨. 다시 거기까지 언제 가? 내가 갈게. 뚱비뚱거리는 거 존나. 얘들아 죽어도 돼. 저장됐어. 오케이.
아 나 내일 오전에 인천 가야 되는데 갈 수 있나? 왜 인천 가? 전단지 돌리러. 아, 거기 사람 실어 나르는 건가 보다. 돌덩이 없다. 사람을 던져서 저기 뻑 해가지고 하는 거라고? 저기 잡아가지고 어. 다리 내리는 거 아니야? 타봐 자료. 나. 자, 오케이. 다 타. 출발 준비. 나도 탈 수 있어? 아니야 혼자 가봐. 이거 무거워서 안 될 수도 있어. 출발 준비. 발사. 뻥. 우. 이뭐 있어야 돼. 어? 높이가 높아. 그리고 난 발이 꼈어. 아, 야. 이거 다시 가마 다시 가마. 어떻게 감지? 가볼 수 있어? 아, 반대로 감수가 반대로. 어, 되네. 가볼 수 있네? 뭐야 어, 나 한번 왔다. 비켜봐. 비켜봐. 좀만 더. 왜 날 잡아? 나 날라가 볼래. 여기 자 해줄게. 근데 이거 방향이 틀어져 가지고 저기 구멍 안으로 안 들어갈 것 같은데? 알았어. 내가 당겨야 될 것 같은데? 에이전트까지 같이 타면 무겁지 않나? 상관없나? 아니야 해봐. 오케이. 혼자가 안 되면 둘이서 해야지. 몰라 그럼 내가 좀 내려. 앞으로 가볼까? 오케이. 우! 아! 들어갈 거야 제발. 절대 들어가. 나 들어갈 수 있을 것 같아. 야, 나연이는 저기서 뭐해? 으이 들어왔다. 아우 들어왔다. 전단지 됐는데? 야, 거기서 가봐. 거기 출구야. 출구 가. 어 출구다. 너에게 기회를 줄게. 가. 와 깼다. 어라? 또 있어? 나 얼마나 오늘은 남았지? 여기까지. 아 힘들어. 오케이. 나 멀미나. 12분 근데 남았어. 이거 저장 돼? 이제 배 타야 체크포인트 되네. 타고 랜딩하기가 배 뭐야? 타고. 아 저기 그냥 나가면 되는 거야? 응. 오케이 수고했어 얘들아. 수고했어. 얘들아 어디가? 그만둬. 얘들아 날 두고 어디 가는 거야? 뭐야 나 나갔는데? 안녕. 안녕. 일단 게임 나